أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ރޯދަ ކުދިންގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެންމެ ފަހު ޕްރޮގްރާމްތަކާ ރަމީޒްބެ މިހާރު ކުރިމަތިލައިގެން މިއުޅެނީ. އަދި ރަމަޟާން މަހުގެ ވެސް އެންމެ ފަހު ރޯދަތަކާގެން ރަމީޒްބެ ކުރިމަތިލައިގެން މިއުޅެނީ. ހުރިހާ ކުދިންނަކީ ވެސް ކޮންމެ ދުވަހަކު ވެސް ވަރަށް ހިތްވަރާއެކީގަ، ވަރަށް މަސައްކަތުން ނަމަވެސް، ކޮންމެވެސް މިންވަރަކަށް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔަވާލާނެ ކުދިން ކަމަށް ވުން އެއީ ރަމީޒްބެގެ މި ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު އެދުމެއް. މިއަދުވެސް ޤުރުއާން މި ލަފްޒު މިތަނުގަ މި ހިމަނާލީ، ތިޔަ ހުރިހާ ކުދިންގެ ތެރެއިން ކޮންމެވެސް ކުއްޖަކު ފަހަރެއްގަ ހަނދާން ނެތިގެން ނޫނީ އާއްމުކޮށް ރަމީޒްބެ ހަމަ މި ވާހަކަ ތަކުރާރު ކޮށްލާ އުސޫލުން ބުނަން ޖެހޭނީ، ބުރަވެގެން ނޫނީ ހަނދާން ނެތިގެން ފަހަރެއްގަ މި ވަގުތާ ހަމަޔަށް ކީރިތި ޤުރުއާނުން މިންވަރެއް ކިޔަވާ ނުލެވި އޮތް ނަމަ، ހަމަ މިހާރު މިހާރަށް ވެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮބައި ޤުރުއާން ކިޔަވާލެވިދާނެ. އެހެންވީމަ، މިއަދުގެ ޕްރޮގްރާމް ވެސް މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ ފަށާނީ ހަމަ އެހެން ޕްރޮގްރާމްތައް ވެސް ފަށާ އުސޫލުން ކުޑަކުޑަ ރީތި އިވެންޓަކުން އޭގެ ކުރީގެ އެސްއެމްއެސް ކޮށްލާނެ ގޮތާ އަދި މިއަދުގެ ޕްރޮގްރާމްގެ ހުރި ކުޑަކުޑަ ތަފާތެއްގެ ވާހަކަ ވެސް ބުނެލަދޭނަން. މިއަދުވެސް ހަމަ ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ ތިޔަ ކުދިންގެ ނަމާ މެސެޖު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް. ތި ކުދިންގެ ނަމާ އުމުރު ޖަހާފަ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ދެން މިއަދު ރަމީޒްބެގެ ޕްރޮގްރާމް އެހެން ދުވަސްތަކުގެ ޕްރޮގްރާމްތަކަށްވުރެ ކުޑަތަންކޮޅެއް އަވަސްވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވެ މިއަދުގެ މޫސުން ހުރިގޮތުން މިއަދުގެ ޕްރޮގްރާމް 5 ގަޑި 40 ފަހަކަށް ނުގެންދެވިދާނެ. އެހެން ނަމަވެސް، 5ގެ ފަހުން ގައިމުވެސް ޕްރޮގްރާމް 15 ވަރަކަށް މިނެޓު ކުރިއަށް ދަމާލެވޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރާނެ. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމް ކުޑަތަންކޮޅެއް ކުރުވާނެ. އެހެންމަ ކުދިންނާ ވާހަކަ ދެއްކޭލެއް ވެސް ކުޑަކޮށް ކުރުވާނެ. ޕްރޮގްރާމް ގެންދާނެ ވެސް ތަންކޮޅެއް ކުރުކޮށް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މިބައި ވިސްނާލައިގެން ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. މިހާ ހިސާބަށް ރަމީޒްބެ މި އެނބުރިލަނީ މި އާދައިގެ މަތިން ޕްރޮގްރާމް ފަށާލުމަށްޓަކާ ރަމީޒްބެމެން ދޭ ކޮންމެސް ކަހަލަ ރަނގަޅު ނަސޭހަތެއް ލިބޭ ކަހަލަ ނޫނީ އުފާވެރިކަމެއް ލިބޭ ކަހަލަ ކޮންމެސް އައިޓަމެއް ގެނެސްދޭން. އެގޮތުން މިހާރު ރަމީޒްބެ މި އެނބުރިލަނީ މިއަދުގެ ޕްރޮގްރާމް ފަށާލުމަށް ގެނެސްދޭ އައިޓަމާގެން. Alhamdulillah, I have a house. Alhamdulillah, it has a roof. Alhamdulillah, it keeps us safe. Alhamdulillah, with lots of room. Alhamdulillah, I take a bath. Alhamdulillah, I take a rest. Alhamdulillah, we play some games. Alhamdulillah, Allah's the best. Alhamdulillah, Alhamdulillah, thank you, Allah, I have a house. Alhamdulillah, Alhamdulillah, thank you, Allah, for everything else. Alhamdulillah, thank you, Allah. Alhamdulillah, for everything. Alhamdulillah, you are so kind. Alhamdulillah, all the time. Alhamdulillah, you give so much. Alhamdulillah, and never stop. Alhamdulillah, thank you so much. Alhamdulillah, for everything. Alhamdulillah, Alhamdulillah, thank you, Allah, I have a house. Alhamdulillah, Alhamdulillah, thank you, Allah, for everything else. އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަލްޙަމްދުލިއްލާހް، ހުރިހާ ކުދިން ވެސް ހުރިހާ ހާލަތެއްގައިވެސް އަބަދުވެސް ކިޔަންވީ އަލްޙަމްދުލިއްލާހް. ބައެއް ފަހަރަށް ތިކުދިންނަށް މާ އުފާވެރި ކަމެއް ނުވާ ދުވަހަކަށް ވެދާނެ. ވަރަށް ބައިވަރު އުފާވެރި ކަންތައްތައް ދިމާވާ ދުވަހަކަށް ވެދާނެ. ނޫނީ ދެ ކަންތައް ވެސް މިހެން އާދައިގެ ގޮތަކަށް ދާ ކަހަލަ ދުވަސް ވެސް އަންނާނެ. އެކި ދުހު، އެކި ގޮތަށް، އެކި ސިފައިގަ، އެކި ކަންތައްތަކާ، އެކި ގޮތްގޮތަށް، އެކި ހާލުގަ ބައްދަލުވާނެ. ބައެއް ދުވަސްދުވަހަކީ ވަރަށް ވަރުގަދަ ދުވަސްދުވަހެއް، ރޯދައިން ހުރިހެނެއް ވެސް ހިއެއްނުވާނެ، ބަނޑުހައި ހޫނުކަމަށް ވެސް މާބޮޑު ބަދަލެއް ނާންނާނެ. އަނެއް ބައެއް ދުވަސްތަކަކީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ، ބަނޑުހައިވެފަ ނޫނީ ދެން ސިކުނޑިއަށް ވެސް ތަންކޮޅެއް ބުރަ ދުވަސްތަކަކަށް ވެސް ވެދާނެ. މި ހުރިހާ ހާލަތެއްގަ ވެސް ރަމީޒްބޭމެންގެ ދުލަށް އަންނަންވީ އެންމެ ފުރަތަމަ ލަފްޒަކީ އަލްޙަމްދުލިއްލާހް. އޭރުން އިންޝާﷲ ރަމީޒްބޭމެންނަށް އޭގެ ފަހަތުގަ ފޮރުވިފައިވާ ހުރިހާ ރަނގަޅު ކަމެއް އިންޝާﷲ ރަމީޒްބޭމެންނަށް ލިބޭނެ. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިހާރު މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މަލަކް. މަލަކް. މަލަކް ކިހިނެއް ހާލު؟ ރަނގަޅު. މަލަކް ތިހިރީ ކޮން ތާކުތަ؟ މާލެ. މާލޭގަ. މަލަކް އަޅެ ބުނެދީބަލަ، މަލަކްގެ އުމުރުން ކިހާވަރެއް؟ 5. 5. އެހެންވީމާ މަލަކް ބުނެދޭންވީ، މަލަކް މިހާރު ތިހުރީ ކޮން ތަނެއްގަ؟ ގޭގަ. ގެ ހުރީ ކޮންތާކު؟ މާލޭގަ. މާލެ އޮތީ ކޮންތާކު؟ އިނގޭތަ؟ މާލެއަކީ ކޮން ގައުމެއްގެ ރަށެއްކަން؟ މޯލްޑިވްސް، ދިވެހިރާއްޖެ. މޯލްޑިވްސް، ދިވެހިރާއްޖެ. ރަނގަޅު. ދެން އިނގޭތަ ދިވެހިރާއްޖެ އޮންނަނީ ކޮން ތަނެއްގަކަން؟ އިންޑިއާ ކަނޑުގަ. އިންޑިއާ ކަނޑުގަ، މާޝާﷲ. ވަރަށް ރަނގަޅު. އާއްމު މައުލޫމާތު ވަރަށް ރަނގަޅު. އިނގޭ. އެހެންވީމާ ރަމީޒް ބޭބެ ދައްކާލާނަން މަންޒަރެއް ނޫނީ ޕަޒުލްއެއް ކުޅޭ ހިތްވަނީ. ބުރު ނުދައްކަން ވެގެން މިއަދު މިވަނީ ވަގުތު އަވަސް ކޮށްލަން ވެގެން. ކިހިނެއް ހަދާނީ؟ މަންޒަރު ދައްކާލާނެ ދޯ؟ ހިނގާބަލަ މަންޒަރު ބަލާލަން. އިނގޭ، މާލޭގަ ހުރިއްޔާ ވަރަށް އަވަހަށް މަންޒަރު ފެންނާނެ. ދެން މަންޒަރެއް ފެނުނީމަ ބުނަން ޖެހޭނީ ކޯންޗެއްތޯ އޭގެން ފެންނަނީ. އިނގޭ؟ ފަހަރެއްގަ އޮވެދާނެ ކަންނޭނގެ ކާއެއްޗެއް ވެސް، ދިރޭ އެއްޗެއް ވެސް، ނޫނީ ކޮންމެސް ތަނެއް ވެސް، އެކަހަލަ ގޮތަކަށް ވެސް ހުރެދާނެ ކަންނޭނގެ ދޯ؟ ހިނގާބަލަ އަޅެ ބަލާލަމާ ދޯ؟ ތައްޔާރުތަ؟ މިހާރު ކޮންބައެއް ތިބީ ކައިރީގަ؟ މަންމަ. މަންމަޔާ ކޮން ކުއްޖަކާ ހުރީ؟ ދޮންތަޔާ. މަންމަޔާ، މަންމަޔާ ދޮންތަޔާ. ބައްޕަޔާ؟ އައިސް ދޮންތަޔާ. އައިސް ދޮންތަޔާ. އައިސް ދޮންތަޔާ. ދެން ތްރީ ކުދިން. ތްރީ ކުދިން. ވަރަށް ރަނގަޅު. އިނގޭ، ތްރީ ކުދިން ވެގެން ވާނެ. އެކަމު ފުރަތަމަ ޖެހޭނީ މަލަކް މި އަނެއް އެނގޭތޯ ބަލަން ކޯޗެއްތޯ. އިނގޭ؟ ކޯންޗެއްބާ ފެންނަން މިއޮތީ؟ ކޯންޗަކާ ވައްތަރީ؟ ފަރުބަދަތަކާ ދޯ؟ ތަސްވީރުން ފެންނަނީ ކޮން އެއްޗެއް މިހާރު ޓީވީން ފެންނަނީ؟ ހީވަނީ ކޯންޗެއްހެން. މޭ ބިސް ކަދުރު. މޭ ބިސް ކަދުރު. ހިނގާބަލަ ބަލާލަމާ. މޭ ބިސް ކަދުރާ ޔަގީނުވެސް ވައްތަރު. ތިން ކުލައިގެ ތިން މޭ ބިސް ކަދުރު ދޯ؟ މިތަނުން މަލަކަށް އެންމެ މީރީ ކޮން ވައްތަރެއްގެ އަނެއް މޭ ބިސް ކަދުރެއް؟ ފެހިތަ، މީ ޑާކްތަ ނޫނީ ރެޑްތަ، ބްލެކްތަ؟ ރެޑް. ކޮން ވައްތަރެއް އެންމެ މީރީ މިތަނުން؟ ރެޑް. ރެޑް ގްރޭޕްސް ދޯ؟ ރަތް މޭ ބިސް ކަދުރު އެންމެ މީރީ ދޯ؟ އެހެންތަ؟ ވަރަށް ރަނގަޅު އިނގޭ. ދެން އާއްމުކޮށް ގޭގަ މިހެން ކާއިރުގަ ފްރުޓްސް އެއްޗިހި ކަންތައް؟ ކޮންކަހަލަ ފްރުޓްސް އެންމެ ކާހިތްވަނީ ކޮން ފްރުޓްސްއެއް؟ ކޮން މޭވާއެއް؟ މޭ ބިސް ކަދުރު. މޭ ބިސް ކަދުރު. ދެން މީ ފަތްކަހަލަ އެއްޗިހި ކަންތައް އޭގެ އިތުރުން؟ ކޮންކަހަލަ ފަތެއް އެންމެ މީރީ؟ ކޮޕީ ފަތް. ކޮޕީ ފަތް ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ފަތް ޖެހޭނެ، ގްރީން އެއްޗިހި ޖެހޭނެ ވަރަށް ގިނައިން ކެވޭތޯ ބަލަން އިނގޭ. ވަރަށް ގިނައިން ފަތް ކާން ވާނެ، އޭރުން ވަރަށް ހަށިގަނޑު ރަނގަޅުވާނެ އިނގޭ. މާޝާﷲ. އެހެންމަ ރަމީޒް ބޭ މިއަދު ކުރިންވެސް ބުނިހެން މިއަދުގެ ޕްރޮގްރާމް ކުޑަކޮށް ކުރުވާނެ. އެހެންމަ ހުރިހާ ކުދިންނާސް ކުރުކޮށް މި ވާހަކަ ދައްކާލާނީ. އޯކޭތަ މަލަކް؟ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާތި އިނގޭ. އަދި ޢީދު މުބާރަކް ކިޔާތި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. މާޝާﷲ. ވަރަށް ވަރަށް ލޯބި ލޯބި އަޑަކާ ރަމީޒް ބޭންނާ މިއަދު މި ދިމާވީ. ހަމަ ގައިމުވެސް މިއަދު މި ފެނިގެން މިދާ، ދެންމެގެ ފެނިގެން ދިޔަ މައުލޫމާތުކޮޅަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެއީ މޭބިސް ކަދުރު ނުވަތަ މޭވާ ނުވަތަ މި ތިކުދިން ބުނާ ގޮތުން ފުރުޓްސް ކަހަލަ އެއްޗެހި ކެއުމަކީ، އަދި އޭގެ އިތުރުން ވެޖިޓަބަލް، ފަތް މިހެން ގޮސް މިހެން ހުރިހާ އެއްޗެއް ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކެއުމުގެ ތެރޭގަ ކޮންމެވެސް މިންވަރަކަށް ކޮންމެ ކެއުމެއްގެ ތެރޭގަވެސް ވާނެ ކޮންމެވެސް މިންވަރަކަށް މި ބައިބައިތައް ހިމަނާލެވޭތޯ މަސައްކަތް ކުރަން. ބައެއް ފަހަރަށް ކުދިން ޖަންކް ފުޑް ކައި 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 ގޮސް ޕިއްޒާޔާ، ބާގާޔާ، ހޮޓްޑޯގާ، ހޮޓް ކެޓާ، ހުރިހާ އެއްޗެއް މިހެން ކައި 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 ގޮސް މިކަހަލަ އެއްޗެއް ދަނީ މާ ބޮޑަށް މި ލިސްޓުގަ، ޕްރަޔޮރިޓީ ލިސްޓުގަ މި އަހައްމިޔަތުކަން ދޭ މި ވަރަށް މާ ބޮޑަށް ދަށްވެފަ މި އޮންނަނީ ދޯ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ބަލަން ވާނީ ސިއްހަތަށް ފައިދާ ހުރި އެއްޗެއް. ބައެއް އެއްޗެހި ހުންނާނެ ސިއްހަތަށް ވަރަށް ފައިދާ ހުރި އެއްޗެހި، އެކަމަކު ދެން ދުލަށް ދެން އެހާ މީރެއް ނުވާނެ. އެކަމަކު އަނެއްބައި އެއްޗެހި ހުންނާނެ ވަރަށް މީރުވާނެ. ހަމަ ކާލާއިރުވެސް ހަމަ ވަރަށް މީރުވާނެ. އެކަމު ސިއްހަތަށް ހަށިގަނޑަށް އެހާ ރަނގަޅު ނޫން އެއްޗެހި. މިސާލަކަށް ފިޒީ ޑްރިންކްސް ކަހަލަ އެއްޗެހި، ދެން މިހެން ގޮސް މި އެކަހަލަ މި ޖަންކް ފުޑް ކަހަލަ އެއްޗެހި، އެކަހަލަ އެއްޗެހި އެހާ ގިނައިން ނުކާނެ. ހިނގާބަލަ އަނެއްކާވެސް އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާލަމާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ؟ މަނާލް. މަނާލް. މަނާލް ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ދެންމެގަ ރަމީޒްމެން ފެށިގެން މިދިޔައީ އަލްޙަމްދުލިއްލާހި މި ލަފްޒުން. އެހެންމަ މިއަދުގެ ވަރަށް ގިނައިން ކިޔަންވާނެ އަލްޙަމްދުލިއްލާހި. އިނގޭ؟ މަނާލް. މަނާލް ކިހާ ހިސާބަކު ތި ހުރީ؟ މާލެ. މާލޭގެ. އެހެންމަ ވަރަށް އަވަހަށް ފެންނާނެތާ ދޯ؟ މަނާލް ކެއުމުގެ ތެރޭގަ އެންމެ ގިނައިން ބޭނުން ކުރާ މޭވާއަކީ ކޮބާ؟ ނޫނީ ތަރުކާރީއެއްވެސް؟ ކަރާ. ތަރުކާރީ އެއްވެސް ވަރަކަށް ބޭނުން ކުރަންތަ؟ އެހެން ކަހަލަ އެއްޗެއް، މިސާލަކަށް ވެޖިޓަބަލް، ކެރެޓް ކަހަލަ އެއްޗިހި، ކިއުކަމްބާ ކަހަލަ އެއްޗިހި؟ ކެރެޓު، ކިއުކަމްބާ. ކެރެޓް، ކިއުކަމްބާ. ދެން ފަތް ކޮން ކަހަލަ ފަތެއް ކަނީ؟ ކޮޕީ ފަތް. ކޮޕީ ފަތް. ހާދަ ގިނަ ކުދިންނަށް ކޮޕީ ފަތް މީރޭ ދޯ؟ މާ ގިނަ ލިބެނީ ކަންނޭ ކޮޕީ ފަތް ދޯ؟ ފަތް ކާންވާނެ ކޮންމެސް އިނގޭ. އެންމެ ރަނގަޅު ފަތަކީ އެކަމު ބޯވެލި ފަތް ކިޔާނީ އިނގޭ. މަންމަ ކައިރި އަހާލައްޗޭ ބޯވެލި ފަތް ކޮބާހޭ؟ ވަރަށް މީރު ހިރަފުސް ރަހައެއް ދޭނެ ކުޑަކުޑަކޮށް. ވަރަށް ރަނގަޅުވާނެ ހަށިގަނޑަށް އޭތި އިނގޭ. އެހެންމަ ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ؟ މަނާލް، ތައްޔާރުތަ ބުރު ބަލާލަން؟ ލައްބަ. އޯކޭ، މަނާލުގެ ބުރު. ވަރަށް ބާރަށް ބުނަންވާނެ ހުއްޓޭށޭ އިނގޭ. މަނާލް. މަނާލް ބުނޭ ހުއްޓޭށޭ. ހުއްޓޭ. ރަނގަޅު. ވަރަށް ރަނގަޅު. ހަމަ ތަސްވީރެއް މިއޮތީ، ތަސްވީރު ދުވަހެއް ކަންނޭނގެ ދޯ. ހިނގާބަލަ ބަލާލަމާ ކޮންކަހަލަ ތަސްވީރެއްތޯ މިއޮތީ ފެންނަ. އަދި ނަންބަރެއް އެކަމަކު ނަގަން ޖެހޭ. ނަންބަރު ނަގާފަ ދެން އޭގެ ތެރޭގަ އޮންނަ ތަސްވީރެއް މި ބަލާލަން ޖެހޭނެ. އިނގޭ؟ ހިނގާބަލަ ކޮން ނަންބަރެއް ނަގާނީ؟ 8. 8. މިއޮތީ ވަރަށް ފައްކާ ކަމެއް މިއޮތް ދިމާވެފަ ދޯ؟ ތަފާތު ބުނެދޭންވީ މި ދޭތީގަ ހުރި. މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ދެން ހަމަ އެކައްޗެއް. ތަފާތުތަކެއް ބުނެދީބަލަ މީގަ. އިނގޭތަ ބުނެދޭން؟ އެއްގޭގެ އެއްފިންސި މަދު. ކީކޭ؟ އެއްގޭގެ އެއްފިންސި މަދު. އެއްސިންސި މަދު. ފެންސު ދޯ؟ މިހެން ޖަހާފަ މިހިރަ ފެންސު. އޭކޭ، އޭތި ރަނގަޅު. ދެން ކޯޗެއް އަދި އެހެން އެއްޗެއް؟ ދެން. އަނެއް އެއްގޭގެ ފާފުއްސެއް ނެތް. އެއްގޭގަ ކޯޗެއް؟ ފާފުއްސެއް ނެތް. ފަހާފޮއްޓެއް ނެތް. ފާފުއްސެއް. ފާފު، ޔާ، ރަމީޒު ހީކުރީ ފަހާފޮއްޓެކޭ ބުނި ކަމަށް. ވަރަށް ރަނގަޅު އިނގޭ. އަދިވެސް އެބަ ދޭއްޗެއް އަދިވެސް އެބަ ފެނޭ ރަމީޒްބެ. އަދިވެސް ދޭތި އެބަ ފެނޭ. ތިނެތި އަދި އެބަ ފެނޭ. އެއްގޭގަ އަނެއް އިރުކާރިއަކު ނެތް ވިނައެއް. އޯކޭ، އެއްގޭގެ އިރުކާރި ވިނައެއް ނެތް. އަދި އެބަ ފެނޭ ދޭތި. ކުޑަދޮރު ތަފާތު ދޭތި. މާޝާﷲ. އަދި އެކަތި. އެއްގޭގަ ފުރާޅުކާރިއަކު ކުޑަކުޑަ ސައިކަލެއް ނެތް. ވަރަށް ރަނގަޅު، މާޝާﷲ، ބަރާބަރު. ވަރަށް، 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 ވަރަށް މޮޅު އިނގޭ. ރަމީޒްބެ މިކަހަލަ އެއްޗެއް މި ދައްކަނީ ވަރަށް އަވަސް އަވަހަށް މިހެން ބަލާލާ، މިހެން އަވަސް ދެކޮޅު، ދެކޮޅު، ދެކޮޅު މިހެން ބަލާލާ. ދެން އިނގޭ. އިނގޭ؟ ވަރަށް މޮޅު މަނާލް އިނގޭ. މިކަހަލަ އެއްޗެއް ކުރިންވެސް ބަލާ ހަދަންތަ ކޮންމެސް ވަރަކަށް؟ ތަފާތު މިހެން ބަލާލުން ދޯ؟ އެކަހަލަ ކަންތައް ކޮށްލައްޗޭ، އޭރުން ސިކުނޑި ކުޑަކޮށް ތަރައްގީވާނެ، ލޯވެސް ތަންކޮޅެއް ރަނގަޅުވާނެ. އިނގޭ؟ މަނާލް ރަމީޒްމެންގެ މިއަދުގެ ޕްރޮގްރާމް ތަންކޮޅެއް އަވަހަށޭ ނިންމާލަނީ. އެހެންވީމަ ހުރިހާ ކުދިންނާވެސް ކުޑަކުޑަކޮށް މި ވާހަކަ ދައްކާލަނީ. އެހެންވީމަ މަނާލަށްވެސް، މަނާލްމެންގެ ހުރިހާ ކުދިންނަށްވެސް ރަމަޟާން ކަރީމް ކިޔާލަދޭތި އިނގޭ. މަނާލް އެބައޮތް އެއްވެސް ހަދިޔާއެއް މި ކުދިންނަށް ހަވާލުކޮށްލަން؟ ކޮން ކަމެއް އޮތީ ކޮށްލަދޭން؟ ސުވާލެއް ބުނަންތަ؟ އާ. ކޮންތާކަށް ހަދިޔާ ބަލާ ދަނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތިކުރީ، މާޝާﷲ. ރަމީޒްބެ ވަރަށް އުފާވެއްޖެ. ވަރަށް ގިނަ ކުދިންނަށް އެނގެން ޖެހޭ ޖަވާބެއް ތި. އެހެންމަ ވަރަށް ރަނގަޅަށް ނޯޓް ކޮށްލާތި. އިނާމު ބަލާ އަންނަން ޖެހޭނީ އިސްލާމީ މަރުކަޒަށް. އިސްލާމީ މަރުކަޒު ތެރޭގަ، އިސްލާމީ މަރުކަޒުގަ އިންނާނެ ރިސެޕްޝަނެއް. އިނގޭ؟ ރިސެޕްޝަނަށް އައިސް ބުނާނީ ރޯދަ ކުދިންގެ ބައިވެރިވެގެން މަނާލްގެ އިނާމް ބަލައޭ މިއައީ. ދެން މަނާލް އަންނަންވާނީ އެކަމަކު ހަމަ ރަސްމީ ދުވަސްދުވަހުގެ ރަސްމީ ގަޑީގަ. އޭގެ މާނަޔަކީ އާދިއްތަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ދޭތެރޭ ކޮންމެ ދުވަހެއްގަ ވިޔަސް ނުވައަކުން އެކަކާ ދޭތެރޭ ކޮންމެ ގަޑިއެއް ވެސް ރަނގަޅުވާނެ. މިހާރު ސާފުތަ؟ ލައްބަ. ބަރާބަރު. އެހެން ކޮންމެސް އީދު ދުވަހުގެ ކުރިން ވާނެ އިނާމު ގެންދަން. އީދު ދުވަހާ ހަމަޔަށް ނުގެންގޮސް ހުރި އިނާމު ދެން އެ ހިސާބުން ނޭނގެ ވާނެ ގޮތެއް ވެސް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ. މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެ މިގޮތަށް ވަކިވެލާނެ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ވަރަށް މުހިއްމު ވާހަކައެއް ދެންމެ ރަމީޒު ހަނދާނެތި ހުއްޓާ މަނާލް ހަނދާން ކޮށްދިނީ އިނާމުގެ ވާހަކަ. ކޮންމެ ކުދިން ވެސް ވާހަކަ، ހުރިހާ ކުދިން ވެސް ވާނެ މި އިނާމު ގެންދަން އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ކުރިން. އީދު ދުވަހާ ހަމަޔަށް އަންނައިރުގަ ނުގެންގޮސް ހުރި ޕްރޮގްރާމް މި އިނާމުތަކަށް ވާނެ ގޮތެއް ރަމީޒްބެއަކަށް ނޭނގެ. ހަމަގައިމުވެސް ރަމީޒް އަތު ޖެހިއްޖެ ރަމީޒްބެ ގެންދާނެ. އެ ހިސާބުން ދެން ކުދިންނަކަށް އެ ލިބޭހެނެއް ހިޔެއްނުވޭ. އެހެންވީމަ ދެން ގެންދެވޭ މީހަކު ގެންދިޔާމަ ތާ ރަނގަޅުވާނީ ދޯ. ދެން އެކަމަކު އީދު ދުވަހު ބައިވެރިވާ ކުދިންނަށް އީދު ދުވަހުގެ ޕްރޮގްރާމްގަ އަދި ވަކި އިނާމެއް ލިބޭނެ. އެއީ އަދި މުޅިން ވަކި ވާހަކައެއް. އެހެން މައުޟޫއެއް އަދި އެއީ. އިނގޭ؟ އެހެންމަ އީދު ދުވަހުގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ރެޑީވާތި. އީދު ދުވަހުގެ ކުރިން މިހާރު މި ބައިވެރިވާ ހުރިހާ ކުދިންގެ އިނާމު ވާނެ ގެންދަން. އަލްޙަމްދުލިއްލާހް. ހުރިހާ ކުދިންގެ ވެސް ދޫމަތީ އެންމެ މުހިއްމު އެއް ލަފްޒަކަށް މިއަދު ރަމީޒްބެ މި ކިޔާލަމުނީ އަލްޙަމްދުލިއްލާހް. ހުރިހާ ޙަމްދެއް، ހުރިހާ ސަނާއެއް މިލްކުވެވޮޑިގެން ވަނީ ހަމަ ގައިމުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެހެންވެގެން އަލްޙަމްދު ލިއްލާހި މި ކިޔަނީ ދޯ. ހުރިހާ ޙަމްދެއް ﷲ އަށޭ. ކޮންމެ ޙާލަތެއްގަވެސް ޙަމްދު ކުރާނީ ﷲ އަށޭ. ޝުކުރު އަދާ ކުރާނީ ﷲ އަށޭ. ކޮންމެ ގޮތެއް، ކޮންމެ ކަމެއް، ކޮންމެ ގޮތަކަށް ދިމާ ވިޔަސް ވެސް، އެކަމުގަ ފަހަރެއްގަ ރަމީޒްބެމެންނަށް ބަލާބެލުމަށް ދުނިޔެމައްޗަށް އޮވެދާނެ ނުތަނަވަސް ކަމެއް، ނޫނީ ކޮންމެސް ދެރަވާ ކަމެއް، ނޫނީ ކޮންމެސް އެހެން ކަހަލަ ކަމެއް. އެހެން ނަމަވެސް، އެކަންތައް ދުނިޔެމައްޗަށް އެ މެދުވެރި ކުރެއްވީ، އޭގެ ފަހަތުގަ ފޮރުވިފައި ވަރަށް ބޮޑު ހެވެއް ރަމީޒްބެމެންނަށް ލިބެން ކަމަށް ވެސް ވެދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް އަލްޙަމްދުލިއްލާހް. ހުރިހާ ޙާލަތެއްގަ ވެސް އަލްޙަމްދުލިއްލާހް. ހުރިހާ ކުދިން ވެސް މިއަދުގެ މިކަންތައް ވާނެ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން. ދެން ރަމީޒްބެ އަނެއްކާވެސް ހަމަ ކުއްޖަކާ ގުޅެންދެން ބުނެލަދޭން އޮތް ވާހަކަޔަކީ ކީރިތި ޤުރުއާންގެ ވާހަކަ. އެންމެ މަދުވެގެން، އެންމެ މަދުވެގެން ރަމަޟާން މަސް ނިމޭއިރުގަ 30 ފޮތް، މާނަޔަކީ ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް އެއްފަހަރު ކިޔާލެވޭތޯ ވާނެ ބަލަ. ރަމީޒްބެ ހީވަނީ ކުއްޖަކާ ގުޅިފައި ހުރި ކޮންމެސް އަޑުކޮޅެއް އެބަ އިވޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒަލަފްއާ. ޒަލަފް ކިހިނެއް ހާލު؟ ރަނގަޅު. މިއަދު ރަމީޒްބެ މިވަނީ ކުޑަކޮށް އަވަސްކޮށް ޕްރޮގްރާމް ނިންމާލަން ޖެހިގެން އެހެންވެގެން ކުޑަކުޑަކޮށް ކުޑަކޮށް މި ވާހަކަ ދައްކާލަނީ އިނގޭ. ޒަލަފް. ލައްބަ. ޒަލަފްގެ ހާލު ކީކޭ ބުނާނީ؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޒަލަފްއަށް މިވަގުތު އެންމެ ބޭނުންވަނީ ކޮން ކަމެއް؟ މަދަހަ ކިޔާލަން. މަދަހައެއް ކިޔާލަން. މާޝާﷲ. އެހެންމަ ބުރު ނިންމާލާފަ މަދަހަ ކިޔާލަން ވާނެ އިނގޭ. ލައްބަ. ދައްކާލަން ޒަލަފް ބުރު އިނގޭ. ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. ޒަލަފްގެ ބުރު. ޒަލަފް ރެޑީ ދޯ؟ ލައްބަ. ވަރަށް ބާރަށް ބުނާތި ހުއްޓޭ އިނގޭ. ލައްބަ. ޒަލަފް ބުނޭ ހުއްޓޭ. އަދި ނުފެނޭ. މިހާ ފެނޭބާ؟ ވަރަށް ބާރަށް ބުނާތި އިނގޭ. ތިވަރު. ހުއްޓޭ. މިހާރު ދެފަހަރަށް އެހާ ބާރަށް ބުނީމަ ކަންނޭނގެ މިތަނުން ބޭނުން ކަމެއް މި ލައްވާލީ އިނގޭ. އެހެންވީމަ މިހާރު މިއޮތީ ޒަލަފް ބޭނުން ކަންތައް ވެފަ. ޒަލަފް މަދަހައެއްތަ ކިޔާލާނީ، ޕަޒުލްއެއްތަ ނަގާނީ، މި ތަސްވީރެއްތަ ބަލާލާނީ، ކުއިޒެއްތަ ބަލާލާނީ؟ ހަމަ ބޭނުން ކަމެއް. މަދަހައެއް ކިޔާލާނީ ދޯ؟ ލައްބަ. ހިނގާބަލަ އަޑުއަހާލަމާ ދޯ؟ ލައްބަ. ފަށާ. ޔާ ނަބީ ތިޔައޭވި މާތް ޢަރްޝީގެ އަޢުލާ ނޫރަކީ، ޙަޟްރަތާ ކުއްތަންވެވޭ އަޅަމެންގެ ހުރިހާ ސިއްރަކީ. ޔާ ނަބީ ތިޔައޭވި މާތް ޢަރްޝީގެ އަޢުލާ ނޫރަކީ، ސުންނަތާއި މި ސީރަތޭ ރާސްތާއަކީ ސީދާ އިނގޭ. ސުންނަތާއި މި ސީރަތޭ ރާސްތާއަކީ ސީދާ އިނގޭ. ޖަންނަތާއި ސަޢާދަތާ ފަހިކޮށްލަދޭ މިސްރާބަކީ. ޔާ ނަބީ ތިޔައޭ ވިމެ އަރުޝީގެ އައުލާ ނޫރަކީ. ކޮންމެ ޝަރަފެއް އިއްޒަތެއް ވަނީ ލިބުން ތިޔަ ހައްގުގަ. ކޮންމެ ޝަރަފެއް އިއްޒަތެއް ވަނީ ލިބުން ތިޔަ ހައްގުގަ. އެންމެހާ ޝަފާއަތަށް އުޒުމާދޭ މަޤުޞޫދަކީ. ޔާ ނަބީ ތިޔައޭ ވިމެ އަރުޝީގެ އައުލާ ނޫރަކީ. ޙަޟްރަތާ ކުއްތަންވެވޭ އަޅަމެންގެ ހުރިހާ ސިއްރަކީ. ޔާ ނަބީ ތިޔައޭ ވިމެ އަރުޝީގެ އައުލާ ނޫރަކީ. ނިމުނީ. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް އިބްރަތްތެރި ވާހަކައެއް، ވަރަށް އިބްރަތްތެރި މައުލޫމާތެއް މަދަހައެއް ކިޔާލައިގެން ތި ކިޔާލިނީ. ތީގަ ކިޔާ އެއްވެސް އެއްޗެއް އަނެއްހެން އެނގޭތަ؟ ކީކޭ ކަމެއް ކިޔަނީ؟ އެނގޭތަ؟ ނޭ. ވަރަށް ބޮޑަށް ބަލަންވާނެ. ކޮންމެ އެއްޗެއް ކުއްޖަކަށް ހުށަހަޅާދިނަސް، ކިޔާލަދިނަސް، އެ އެއްޗަކީ މި ކިޔަނީ ކޯއްޗެއްތޯ ކުޑަކުޑަކޮށް އޮޅުން ފިލުވާލަ. އޭރުން އަދި ބައެއްފަހަރަށް ހުށަހެޅުމުގަ މާ ރީތިކަމެއް ހުންނާނެ. ޚާއްޞަކޮށް މަދަހަ ކިޔާއިރުގަ ވަރަށް ގިނަ ރަމީޒްބެ ވަރަށް ގިނަ ކުދިންގެ ޖަޖުކަން މިހެން ކުރަން ފުރުސަތު ލިބޭ. އެހެން އެ އުޅޭއިރުގަ ބައެއް ކުދިންނަށް ހަމަ ވަރަށް ކުދިން ވަރަށް ރީތިކޮށް މެލޮޑީ ކިޔާ ކުދިން އެކަމަކު ބަސް ހުށަހަޅާލާއިރު ނުވަތަ އެ ބަހެއް ބުނެލާއިރު މޫނުމައްޗަކުން ވެސް އެނގެން ނުވޭ، އަތުން ވެސް އެނގުމެއް ނުވޭ، މިކަހަލަ އެއްވެސް ކަމެއް ނުވޭ ހުރިގާދާނެ. އެއީ އެ ކުއްޖާއިން އެ ބަސް ނުވަތަ އެ ބުނަނީ ކޯއްޗެއްކަން ބައެއް ފަހަރަށް ނޭނގުނީމަ. އެނގޭ ނަމަ ވަރަށް ރީތިކޮށް އެ ހުށަހަޅާލާނެ. ހުށަހެޅުމަށް ވެސް ވަރަށް މާކްސް ލިބޭނެ ދޯ. އެ މީހުން މައުލޫމާތުކޮޅު ހިއްސާކޮށްލީ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާލީމަ ފަހަރެއްގަ މުބާރާތެއްގަ ވެސް ބައިވެރިވެދާނެ ދޯ. މުބާރާތެއްގަ ބައިވެރިވިންތަ އެއްވެސް؟ އެއްވެސް މަދަހަ މުބާރާތެއްގަ ބައިވެރިވިންތަ؟ ބައިވެރިވިން ކައުންސިލަރުންގެ ސްކޫލު މުބާރާތަކަށް ވެސް. ރަނގަޅު. މިކަހަލަ ކަންތައްތައް. ކީކޭ؟ ދެވަނަ މުބާރާތެއް ގުރުއާން މުބާރާތެއް ވެސް ކައުންސިލަރުންގެ. އެހެން ވަނީ ދޯ. އެހެންމަ ދެން ފަހަރަކުން ވެސް މުބާރާތުގަ ބައިވެރިވާއިރު ވިސްނާލައްޗޭ މިބުނާ ކަންތައް ކޮޅަށް އިނގޭ. ކިޔަނީ ކޯޗެއްތޯ، މި ބުނަން މިއުޅެނީ ކީކޭތޯ، މި ބައިވަރު މީހުންތަކެއް މިހެން ތިބޭއިރުގަ އެމީހުން ކައިރި މި ބުނަނީ އެމީހުންނަށް ހުށަހަޅައިދެނީ. އެހެންމަ އެނގިގެން މިހެން ހުށަހަޅައިދެންޏާ ވަރަށް ރީތިކޮށް ހުށަހެޅުން އޮންނާނެ. އިނގޭ؟ ހަނދާން ބަހައްޓައްޗޭ ތަންކޮޅު. ލައްބަ. އެހެންމަ ރަމީޒު މިވަގުތަށް ވަކިވެލާނަން. ރަމަޟާން ކަރީމް ތި ގޯތި ހުރިހާ ކުދިންނަށް ވެސް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުޑަކުދިންނަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ ކުރަމުން މިގެޔާ ކަމަކީ، ތި ކުދިންގެ މި ރޯދަ ކުދިންގެ ނުވަތަ އަދި ރޯދަޔަށް ބޭނުންވާ ކުދިން ވެސް ނުވަތަ ރޯދަ ވީއްލަން ބޭނުންވާ ކުދިން ވެސް، ރޯދަ ހިފަން ބޭނުންވާ ކުދިން ވެސް، ހާރުކާން ބޭނުންވާ ކުދިން ވެސް، ހުރިހާ ކުދިންނަށްވެސް އެ ކުދިންގެ މި އުފާވެރި ވަގުތުކޮޅު، ހަވީރުގެ މި ވަގުތުކޮޅަކީ ވަރަށް ބޭނުންތެރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ރަމީޒްބެމެން ކުރާ މަސައްކަތެއް. އަދި މީގެ، މި ޕްރޮގްރާމްގެ މެދުވެރިކޮށް ތިކުދިންނަށް ލިބޭ މައުލޫމާތަކީ، ތިކުދިން ހަމައެކަނި ޕްރޮގްރާމް ބަލާލާފަ، ހަމައެކަނި މިހެން ދޫކޮށްލާ މައުލޫމާތަކަށް ނަހަދާނެ ކަމަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެއީ، މީގެ ވަރަށް ބޮޑު ބޭނުމަކީ ތިކުދިންނަށްވެސް އުފާވެރިކަމެއް ލިބުން، ތިކުދިންނަށްވެސް ސަވާބުތަކެއް އިތުރުވެގެން ދިޔުން. އެއީ ރަނގަޅު މައުލޫމާތެއް، ހެޔޮ ޢަމަލެއް އެކަކުގެ ކައިރިން އަނެކަކު ދަސްކޮށްގެން ކޮށްފިއްޔާމު، އެ ދަސްކޮށްދިން މީހާޔަށްވެސް އިންޝާﷲ އެކަމުގެ ދަރުމަ އޭނަޔަށް ލިބޭނެ. އެހެންމަ އެއްކުއްޖަކު ކައިރިން އަނެއްކުއްޖަކު ކައިރިން އަނެއްކުއްޖަކު ކައިރިން އެހެން ގޮސް ދިހަވަރަކަށް ކުދިންނަށް މިހެން ރަމީޒްބެ މިހެން ބުނެލާ އެއްޗެއް އެނގިގެން ދަސްވެގެން އެހެން ޢަމަލު ކޮށްފިއްޔާމު 10 ކުދިން ކުރި ސަވާބުވެސް ރަމީޒްބެ ލިބޭނެ އެކުދިންނަށް އުނި ނުވާ ގޮތަށް. އެހެންވީމަ ރަމީޒްބެ އެހާ ގިނައިން އެ ވާހަކަ މި ދައްކާލަނީ. އިނގޭ؟ ހިނގާބަލަ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޔޫސުފް. ޔޫސުފް. ޔޫސުފްތަ؟ ޔޫސުފް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ބުނޭ އަލްޙަމްދުލިއްލާހް. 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 ޔޫސުފް ހުރީ ކޮން ތަނެއްގަ މިހާރު؟ ގޭގަ. ޔޫސުފް މިހާރު ތި ހުރީ ކޮން ތަނެއްގަ؟ ގެ ހުރީ ގޭގަ ދޯ؟ ގެ ހުރީ މާލޭގަތަ މީ ނޫނީ ރަށެއްގަތަ، ވިލިމާލޭގަތަ، ހުޅުމާލޭގަތަ، ކޮންތާކު؟ މާލޭގަ. މާލޭގަ. ދެ ކުދިން މިހިރީ ވަރަށް ކައިރީގަ. އެހެންމަ ޓީވީން ވަރަށް އަވަހަށް ފެންނާނެ ކަންނޭނގެ ބުރު އިނގޭ. ބުރު ބަލާ ނިމުނީމަ ދެން ރަމީޒުބެ އަދި އިތުރަށް ވާހަކަ ދައްކާލާނެ އިނގޭ. ހިނގާ ފުރަތަމަ ބުރު ބަލާލަމާ ޔޫސުފްގެ. ޔޫސުފް ތައްޔާރުތަ؟ އާ. އޯކޭ، ޔޫސުފްގެ ބުރު. ވަރަށް ބާރަށް ބުނަތި ޔޫސުފް އިނގޭ، ހުއްޓޭ ހެރެ ބުރު ކައިރީގަ. ބުނޭ. ހުއްޓާ. އާ، ހުއްޓިއްޖެ. ހުއްޓުން އިރުގަ މިއޮތީ ޔޫސުފް ކީރިތި ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔާދޭންވީ. އޯކޭ، ކުރު ސޫރަތެއް ވިޔަސް، ނޫނީ ދިގު ސޫރަތަކުން ފަސްވަރަކަށް އާޔަތް ވިޔަސް، ޔޫސުފް ބޭނުން ވަރެއް. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ. މާ އަވަހަށް އެކަމަކު މި ފަހަރު މި ކިޔާލެވުނީ. ދެން ފަހަރަކުން ރަމީޒުބެއާ ދިމާވެއްޖެ ވާނެ ކުޑަކުޑަ ތަންކޮޅެއް ލަސްކޮށް ކިޔާލަން އިނގޭ. ދެން ފަހަރަކު ކުޑަކުޑަ ތަންކޮޅެއް ލަސްކޮށް. އިނގޭތަ ޔޫސުފް ކިޔާ ސޫރަތެއް އޮންނަކަން ކީރިތި ޤުރުއާންގަ؟ އިނގޭ. އިނގޭ. ކޮންމެސް ދުވަހަކުން ވާނެ ބައްޕަ ކައިރި ނޫނީ މަންމަ ކައިރިވެސް ބުނާ ޔޫސުފް ސޫރަތުގަ މި ވަނީ ކޮން ވާހަކަތަކެއްތޯ، މި އޮތީ ކޮން ވާހަކަތަކެއްތޯ އަޅެ ކުޑަކުޑަކޮށް ޔޫސުފަށް ކިޔާދީ ބަލާށޭ. އިނގޭ؟ ވަރަށް ރީތި ވާހަކަ ހުންނާނެ. އިނގޭ؟ ކޮންމެސް ދުވަހަކުން ވާނެ ނިދަން އޮށޯންނަ ގަޑީގަ ނަމަވެސް ބެޑް ޓައިމް ސްޓޯރީއެއް ގޮތަށް ވެސް ކިޔާލަން ވަރަށް ރަނގަޅު ވާހަކަތަކެއް އިނގޭ؟ But I need glasses. ކީކޭ؟ ޔޫސުފް ބޭނުން އައިނެއް. އައިނެއް ބޭނުން ވަނީ ދޯ؟ އެހެންތަ ތިބުނީ؟ ލޮލުގަ އަޅާ އައިނެއް، މަސް އައިނެއްތަ؟ ލޮލުގަ އަޅާ. ލޮލުގަ އަޅާ އައިނެއް ބޭނުން ވަނީ. އެއީ ކޮން ކަހަލަ އައިނެއް މީ؟ ރީޑިން އައިނެއްތަ ނޫނީ ފޮތް ކިޔާ އައިނެއްތަ؟ ރީޑިން، ފޮތް ކިޔާ. ފޮތް ކިޔާނެ. މިހާރު ލޯ އެހާ ބޮޑަށް ގޯސްވީތަ؟ މާ ގިނަ ގޭމް ބަލަނީ ކަންނޭނގެ ދޯ؟ ޓީވީ ބަލަންތަ ވަރަށް ގިނަ؟ ގޭމް ކުޅެނީ ދޯ މާ ގިނަ؟ ގޭމް ކުޅެންތަ ވަރަށް ގިނަ؟ ކީކޭ؟ ކީކޭ ޔޫސުފް؟ 6 o'clock ވަންދެން. 6 o'clock ވަންދެން ބަލަނީ ވާ. ގިނައިން ޓީވީ ބަލަންޏާ ލޯ ވަރަށް ސަކަރާތްވާނެ. އަނެއްކާ ވަރަށް ގިނަ ކުދިން ޓީވީ ބަލާނެ ވަރަށް ކައިރިން. 1 ޖަހަމުން ފަށަމުން ދެން 6 އަށް ނިންމާލަ. 1ކުން 6ކަށް 6 ގަޑިއިރު. އެއީ ވަރަށް ގިނަ އިރެއްނު ދޯ؟ ދެން ކޮންއިރަކު ރެސްޓު ނަގަނީ؟ ހުސްވަގުތުކޮޅެއް އާދޭތަ؟ މިޑްނައިޓްގަ. މިޑްނައިޓްގަ ރެސްޓް ވަނީ. އެހެންތަ؟ އެހެން ވެއްޖާމަސް ދެން ނިދޭތަ ރަނގަޅަށް؟ މަންމަ ކޮއްޕާ ވަރުން ބައްޕަވެސް ވައްޓާލަނީ. އެހެންތަ؟ މަންމަ މާބޮޑަށް ކޮއްޕަނީ ދޯ؟ އެހެންތަ ވަނީ؟ އެހެން އޮންނާނެ ހަމަ ނިދާގެން ގަދަގަ މިހެން ހަމަ ވަރުގަދަ ކޮށްލާ މިހެން އޮންނާނެ ހަމަ ދެން ނުސް ވެއްޓޭ ގޮތަށް. އޭރު ނުވެއްޓޭ. އެއީ މާ ގިނައިން. އެހެން ދެން ފަހަރަކުން ހަދާނެ ގޮތަކީ ޓީވީ ބަލާ ގަޑިން ކޮންމެސް އެއްގަޑިއަށް މަދުކޮށްލާފަ ކަސްރަތު ކުރާނެ. ފައިގެ ތަންތާ މިހެން ވަރު ޖައްސާ މިހެން އެކި ކަންތައް ކޮށް. އޭރު މިހެން ކޮއްޕާވެސް ނުވެ ވެއްޓޭ އޭރު ނާ. އޭރު ނުވެ ވެއްޓޭނެ. އިނގޭ؟ ކަސްރަތު ކުރަންޏާ ވަރުގަދަ ވާނެ. ކަސްރަތު ކުރައްޗޭ އިނގޭ؟ ކޮންމެ ދުވަހަކު ދަން ތިރިއަށް. ތިރިއަށް ދަނީ ސިޑީގަ. އެއީތަ ކަސްރަތަކީ؟ ކޮންމެ ދުވަހަކު ތިރިއަށް ދަން. ތިރިއަށް ދަނީ ކޮންމެ ދުވަހަކު. ތިރިއަށް ގޮއްސަ ކީއްކުރަނީ؟ ކަސްރަތު ކުރަންތަ؟ ވަރަށް ދަނީ 5 6 o'clock އަންނަނީ. އޯ، އެހެން ވަނީ ދޯ. ދެން އެދޭތެރޭގަ ކަސްރަތު ކުރަންތަ އެއްވެސް ވަރަކަށް؟ އާ، ވަރަށް ބާރަށް ދުވާ. ރަނގަޅު، މާޝާ. ބާރަށް ލާފަ ދާނީ ދުވެފަ. ރަނގަޅު. އެހެންވީމަ އަދިވެސް ބޮޑަށް އިތުރުކޮށްލީ. ކީކޭ؟ ޔޫސުފް ނޭބަރގެ. ޔޫސުފްގެ ނޭބައެއް؟ ކޮބާ؟ އެއަކީ ގޭމެއް ޔޫސުފް ތިރީގަ ކުޅޭ. އޯހޯ ހޯ ހޯ. އެއާ މިހާރު އެނގިއްޖެ. ނޭބަރ ކޮންމެސް ކުއްޖެއް ކެޗް ކުރާ. އޯ، އެހެން އެއީ ދޯ ގޭމަކީ. އެހެންވީމަ ރަނގަޅު. އޭރު ދުވެ ދުވެ އުޅެވޭނެ މިހެން ދޯ ހަމަ ކެޗް ކުރަން މިހެން އުޅޭއިރުގަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. މިއޮތް ކުޑަކުޑަ ތަންކޮޅެއް އަވަސްކޮށްލަން ވެގެން މިއުޅެނީ އެހެންވެގެން އިނގޭ. ވަރަށް ބޮޑަށް ރަމީޒުބެ އަނެއް އުއްމީދު ކުރަން ޔޫސުފަކީ ވަރަށް ހެލިފެލިވެ އުޅޭ، ކަސްރަތު ކުރާ، ކޮންމެސް ގޭމެއް ކުޅޭ، ކިޔަވާ ރަނގަޅު ކުއްޖަކަށް ވާނެ ކަމަށް. އިނގޭ؟ ޔޫސުފް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމް ސަލާމް. މާޝާﷲ. So where's my present? ކީކޭ؟ ޕްރެޒެންޓް. So where's my present? ޕްރެޒެންޓް ލިބޭނެ އަނެއް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް އިން އައިމަ. އިނގޭ އިސްލާމް މަރުކަޒަށް. އައިސް މި ކުއްޖެއް ކައިރި ބުނާ ނޫނީ މަންމަ ކައިރިސް ބުނޭ، ބައްޕަ ކައިރި ބުންޏަސް އޯކޭ ވާނެ. އަންނާށޭ އިސްލާމް މަރުކަޒަށް. އައިސް އެތާ އިންނާނެ ރިސެޕްޝަނެއް. ދެން ރިސެޕްޝަނުގަ ބުނެލާށޭ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ބައިވެރި ޔޫސުފްގެ އިނާމް ބަލިއޭ މިއައީ. އޭރުން ދޭނެ ކުދިން އިނާމް. އިނގޭ؟ މާދަމާ ނަގައްޗޭ އިނާމް. އެކަމް އިނާމް ބަލާ އަންނަން ވާނީ އަނެއް ހުރިހާ ބަންދު ނޫން ދުވަހެއްގަ. އިނގޭ؟ ހެނދުނު 9އަކުން މެންދުރު ފަހު 1ކާ ހަމަޔަށް އެ ދޭތެރޭ ކޮންމެ ގަޑިއެއްސް ރަނގަޅުވާނެ. އިނގޭ؟ ޔޫސުފް އަންނައްޗޭ ކޮންމެސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރޯދަ މަހު ޚާއްޞަކޮށްގެން ގެންނަ ޕްރޮގްރާމެއް. ރޯދަ މަހުގެ ހަވީރު މި ގެންނަ ޕްރޮގްރާމްގަ ގާތްގަނޑަކަށް ދޮޅުގަޑިއިރެއްހާއިރު އާއްމުކޮށް، 1:40، 50 ވަރަކަށް މިނެޓް ކުރިއަށް ދާނެ. ނަމަވެސް މިއަދުގެ ޕްރޮގްރާމް ކުޑަކުޑަ ތަންކޮޅެއް އަވަސްކޮށްލާންވެގެން މިއުޅެނީ އެ ކުޑަކުޑަ ކަމެއް ދިމާވެގެން. އެހެންވީމަ، މިއަދުގެ ޕްރޮގްރާމްގަ އަދި އެއް ބައިވެރިޔާ ނުވަތަ އަދި އެއް ކުއްޖަކާ ގުޅާލެވޭނެ ކަމަށް ރަމީޒުބެ އުއްމީދު ކުރަން. އެހެންވީމަ، ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭނަން. ޕްރޮގްރާމް އޮންނާނީ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހޮނިހިރު ދުވަސް ފިޔަވާ. ހޮނިހިރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކު 4:30ގަ. އެއީ ޕްރޮގްރާމް ފަށާ ގަޑި. ދެން ޕްރޮގްރާމަށް ނަން ނޯޓް ކުރަން ފަށާނެ 4 ޖަހާއިރު. 4 ގަޑި 0 މިނެޓުގަ ނަން ނޯޓް ކުރަން ފަށާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނީ ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކުރާނީ. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ދެން ތިކުދިން ފަހަރެއްގަ މި ފޮޓޯއެއް އެއްޗެއް ފޮނުވާލަން ބޭނުންވީ، ކާޑެއްގެ ފޮޓޯއެއް ފޮނުވާލަން ބޭނުންވީ، އެހެން ވެއްޖިޔާމު ހަމަ އެ ނަންބަރުގެ ވައިބަރއަށް ފޮނުވާލަދޭނީ އެއްޗެއް. އެއީ 7924881 ނަންބަރު ފޯންގެ ވައިބަރއަށް. މިހާހިސާބުން އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. ރަމީޒުބެ ހީވަނީ މީ މިއަދުގެ އެންމެ ފަހު ކުއްޖާހެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނަހުވާ. ނަހުވާ. ނަހުވާ ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހި. އެހެން ބުނޭ. އަލްޙަމްދުލިއްލާހް. މާޝާﷲ. އެހެންވީމާ ނަހުވާ ތިހުރީ ކޮން ތަނެއްގަ؟ ހުޅުމާލެ. ހުޅުމާލޭގަ. ހުޅުމާލޭ ފޭސް 2ތަ 1ތަ؟ 2. 2. ކިތައްވަނަ ފަންގިފިލާ ތީ؟ 4ތަ؟ 4. ރަމީޒުބެ އެހެން ހީވެގެން މި އަހާލީ. ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. މިފަހަރު ތިޔަ ރަނގަޅަށް. ކުރިން ރަމީޒުބެ ހާލު އެހިއިރުގައި ރަނގަޅު އެކަނި. މިހާރު ތިދީ ރަނގަޅުވެގެން. އިނގޭ؟ އެއީ އަލްޙަމްދުލިއްލާހި އެތަންކޮޅު ވާނެ ގެންނަ. އިނގޭ؟ ނަހުވާ. ލައްބަ. ހިނގާބަލަ ބުރު ބަލާލަން ދޯ. ނަހުވާގެ ބުރު ކޯންޗެއްތޯ ދިމާވަނީ. ނަހުވާ ވަރަށް ބާރަށް ބުނާތި ބުރު ކައިރި ހުއްޓޭ އިނގޭ. ލައްބަ. ވަރަށް ބާރަށް ބުނޭ، ވަރަށް ބާރަށް، ވަރަށް ބާރަށް، ވަރަށް ބާރަށް. ހުއްޓޭ. އަހަ. މިއޮތީ ދެކޮޅަށް ހަމަ ގަނޑެހެން ބުނޭ. އަދި އެއްފަހަރު ހިނގާ އަނބުރާލަމާ ދޯ. ސީދާ މެދަށް އޮތީ އަނބުރާލަމޭ. ވަން، ޓޫ، ތްރީ އަނބުރާލި. އަލުން، އަލުން އަނބުރާލަނީ، އަނބުރާލަނީ. ދެން ބުނޭ ހުއްޓޭރޭ. އަނެއްކާވެސް ވަރަށް ބާރަށް. ނަހުވާ؟ ބުނޭ ހުއްޓޭރޭ ވަރަށް ބާރަށް. ހުއްޓޭ. މި ފަހަރު މިއޮތީ ގައިމުވެސް ކުއިޒާ ދިމާވެފަ ދޯ. ހިނގާބަލަ ކޯންޗެއްތޯ ލިބެނީ. ދެން އަދި ފެންނާނެ ނަންބަރުތަކެއް. އިނގޭ؟ އެ ނަންބަރުތަކުން ކޮންމެސް ނަންބަރެއް ނެގީމަ ދެން ކުއިޒް އަންނާނެ. މިހާރު މިއޮތީ 1ކުން ފެށިގެން 8ކާ ހަމަޔަށް ނަންބަރުތަކެއް. މިތަނުން ކޮންމެސް ނަންބަރެއް ނަގާބަލަ އަޅެ. ކޮންމެސް ނަންބަރެއް. 1. 1. ހިނގާބަލަ ބަލާލަން 1ގެ އޮތީ ކޯޗެއްތޯ. 1ގެ މިއޮތީ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔުމުން ލިބޭ ފައިދާއަކީ ކޮބާ ހެއްޔޭ؟ ހިތްހަމަޖެހުން، ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބުން، ނޫނު މަންމަ އުފާވުން. ކޯންޗެއް މިތަނުން ނަގާނީ؟ މިތަނުން އެކަތި ނެގީމަ އަނެއް ދެކަން ވެސް ލިބޭ. ވަރަށް މޮޅުކޮށް ހަދާފަ އެއްޗެއް މީ ދޯ ކޮންމެސް ކުއްޖެއް. ރަމީޒްބެ ހީވަނީ އައި ނަހުވާ އަޑު އިވޭތަ ބާ؟ ނަހުވާ. ރަމީޒް ހީވަނީ، ބަރާބަރު، ބަރާބަރު. ރަމީޒްބެ ހީވަނީ މިތަނުން އެކަތި ނެގީމަ، ދިގުކޮށް އޮތް އެތި ނެގީމަ ދެ އެތިވެސް ލިބޭ ކަންނޭނގެ ދޯ؟ ށަވިޔަނިތަ އަނެއް، ށަވިޔަނިތަ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ، ރަމީޒްބެ ބަލާލަން ޖެހޭނެ. އާ، ރަނގަޅު. މާޝާﷲ. ﷲ ގެ ރައްކާތެރިކަން ލިބޭ، އަދި އޭގެ އިތުރުން ހިތްހަމަޖެހުން ވެސް ލިބޭ، މަންމަ ވެސް އުފާވޭ. އެންމެ މުހިއްމު ކަމަކީ ﷲ ގެ ރައްކާތެރިކަން ލިބޭ ހެނދުނާ ހަވީރުގެ ޒިކުރު ކުރީމަ. ދޯ؟ ލައްބަ. ކޮން ކަމަކަށް ރައްކާތެރިކަން މި ހޯދަނީ އިނގޭތަ؟ ކީއްވެގެން؟ މަންމަޔާ ބައްޕަ ކައިރި އަހާލާތި ކޮންމެސް ކޮންމެސް އިނގޭ. ކީއްވެގެންތޯ ހެނދުނާ ހަވީރު ޒިކުރު މި ކިޔުރަނީ، ކިޔަނީ؟ ކޮން ކަމަކުންތޯ ރައްކާތެރިކަން ލިބެނީ؟ ﷲ ގެ ފަރާތުން، ﷲ ގެ ޙަޟުރަތުން ގައިމުވެސް ރައްކާތެރިކަން ލިބޭނީ. އަދި ޝައިޠާނާ ކިބައިން ސަލާމަތްވާން. މާޝާﷲ. ވަރަށް މުހިއްމު ކަމެއް އެއީވެސް، ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަމަށް މި އެދެނީ ﷲ ގެ ޙަޟުރަތުގަ. ދޯ؟ އެހެންވީމާ، ﷲ އެ ދުޢާ ކުރީމާ، ޒިކުރު ކުރީމާ، ﷲ ޝައިޠާނާގެ ކިބައިން ހުރިހާ ކުދިން ރައްކާތެރިކޮށްދެނީ. ދޯ؟ އެހެންތަ ވަނީ؟ ލައްބަ. މާޝާﷲ، ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ދެން އޮތީ މިއަދުގެ އެންމެ ފަހު ކުއްޖާ ވީމަ، ނަހުވާ އެބަޖެހޭ އެކަމަކު ރަމީޒްބެމެންނަށް ކޮންމެސް ކަހަލަ ހަދިޔާއެއް ގެނެސްދޭ. ކޯޗެއް ގެނެސްދޭނީ؟ ގުރުއާން. ވާހަކައެއް ކިޔާލަން. ވާހަކައެއް ކިޔާލަން. އަދި އަލަށް ރަމީޒްބެ ވާހަކައެއް މި އަޑުއިވަނީ. ހިނގާ ވާހަކަ އަޑުއަހާލަމާ. މިއަދު ވާނީ އިރުއޮއްސުނަސް ވާހަކަ ނިންމާލޭތޯ ބަލަން. އިނގޭ؟ ކިޔާބަލަ. ހަރީރާ މަންމައާއެކު ފިހާރައަކަށް ދިޔައެވެ. އެ ފިހާރައިން ވަރަށް ރީތި ހާރެއް ހަރީރާއަށް ފެނުނެވެ. އެ ހާރު ހަރީރާއަށް ވަރަށް ރީތިވިއެވެ. ހާރު އޭނާއަށް ރީތިވީ ތަފާތު ކުލަކުލައިގެ އުސްތައް ޖަހާފަ ހުރީމައެވެ. މަންމަ ގާތު ހާރު ގަނެދިނުމަށް ހަރީރާ އެދުނެވެ. އެވަގުތު މަންމަ ބުންޏެވެ. އެއީ ވަރަށް އަގުބޮޑު ހާރެކެވެ. ދަރިފުޅުގެ އުފަންދުވަހު މަންމަ އެ ހާރު ގަނެދޭނަމެވެ. މަންމަ މިހެން ބުނުމުން ހަރީރާ ވަރަށް އުފާވިއެވެ. ހަރީރާގެ ފަސްވަނަ އުފަންދުވަހު މަންމަ އެކަލަ ހާރު ގަނެދިނެވެ. ހަރީރާ ކަރުގަ ހާރު އަޅައިގެން ހުރީ ވަރަށް އުފަލުންނެވެ. އެ ނިމުނީ؟ ނިމުނީ. މާޝާﷲ. ކޮން ކުއްޖެއް ތި ވާހަކަ ދަސްކޮށްދިނީ؟ އެއްޗެއް ބަލައިގެންތަ ތި ކީ؟ ލައްބަ. އެހެންތަ؟ މީ ދެން އަނެއް އެގޮތަށް މި ވާހަކައިގެ ވާ ގޮތް އެނގޭތަ؟ ކިހިނެއް ތިވީ؟ ލައްބަ. ކިހިނެއް އެވީ އަސްލު ވާހަކައިގަ؟ ހާރު ގަތީމަ ފަރީދާ އުފާވި. ހާރު ގަތީމަ ފަރީދާ އުފާވި ދޯ؟ ލައްބަ. ދެން ފަރީދާ ބަސްއެހި ތަންކޮޅު އޭގެން އެނގުނުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެކަހަލަ އެ ވާހަކައިން ލިބެނީ ކޮން އިބްރަތެއްތޯ، ކޮން ކަމެއްތޯ މީގެން މި ހާސިލްވަނީ އޭތި ވާނެ ހޯދަން ކޮންމެސް ގޮތަކަށް ދޯ؟ ވަރަށް ރީތި ކިޔާލިލެވެސް އިނގޭ. ހަމަ ރަމީޒްބޭ ހަމަ ހަނދާންވެގެން ދިޔައީ ކުރީ ޒަމާނުގަ، ދެން މިހާރު ނޭނގެ އަންނަ ކަމެއް. މި ކުރީ ޒަމާނުގަ އިންނާނެ ކުރު ވާހަކަ މުބާރާތް. އަނެއް ރޭޑިއޯލުން އަންނާނެ. ރަމީޒްބޭ ހަމަ ހަނދާންވެގެން ދިޔައީ އޭގެ ވާހަކައެކޭ. ހާދަ ރީއްޗޭ ކިޔާލި އިނގޭ، މާޝާﷲ. އެހެންމަ އީދު ދުވަހުގެ ޕްރޮގްރާމްގަ އަދި ވާނެ ރަމީޒްބޭމެންނަށް ތިކަހަލަ ރީތި ވާހަކައެއް ކިޔާލަދޭން އިނގޭ. ނަހުވާ. ލައްބަ. އީދު ދުވަހުގެ ޕްރޮގްރާމް އޮންނާނީ ހެނދުނު އީދު ނަމާދު ނިމިގެން. ދެން ރަމީޒްބޭ އަދި ސީދާ ގަޑިއެއް ނޭނގެ. އެކަމަކު އަދި ބުނެދާނަން ގަޑި އިނގޭ. އެހެންވީމަ، ލައްބަ. އަނެއް އީދު ދުވަހު ވާނެ ކޮންމެސް ރަމީޒްބޭމެންނަށް ތިކަހަލަ އެއްޗެއް ކިޔާލަދޭން އިނގޭ. ދެން އަދި ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް އަދި ރަމީޒްބޭ ހިއްސާ ކޮށްލާނަމޭ އިނގޭ. ވަރަށް މުހިއްމު ވާހަކައެއް. ފަހަރެއްގަ ވާހަކައިގަ އުޅެނީޔޯ ކޮންމެސް ޖަނަވާރެއް ނޫނީ ތިން ކުދިންނެއް ދޯ؟ އުޅޭއިރު ތިން ކުދިންގެ ވާހަކަ އަންނައިރުގަ ތިން ކުދިން ބުނާ، މިސާލަކަށް ނަހުވާ ބުނިއްޔޯ މިހެން ބުނާއިރުގަ ނަހުވާގެ ކޮންމެސް ކަހަލަ އެއް އަޑެއް. ދެން މިސާލަކަށް ރަމީޒްބޭ ބުނިއްޔޯ މިހެން ބުނެދޭ ރަމީޒްބޭ އެހެން އަޑެއް. އެގޮތަށް ކެރެކްޓަރކޮށް މިހެން މި ޝަޚްޞިއްޔަތުތައް ތަފާތުކޮށް އަޑު ލައްވާލެވިއްޖެޔާ ނުވަތަ ވާހަކަ ދައްކާލެވިއްޖެޔާ ވާހަކައިގެ މޮޅުކަން އިތުރުވެގެން ދާނެ. އިނގޭ؟ ހަނދާންކުރައްޗޭ، ފަހަރެއްގަ ޖަނަވާރެއް އުޅެންޏާ ޖަނަވާރެއްގެ އަޑަކުން އެކަހަލަ ގޮތަކަށް އެ ވާހަކަ އެތަންކޮޅު ކިޔާލަން. އިނގޭ؟ އެހެންމަ އީދު ދުވަހު ރަމީޒްބެއާ ބައްދަލުވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދުކޮށްފަ ވަކިވެލާނަމޭ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެ ކުރިންވެސް ބުނިހެން މިއަދުގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މި ވާހަކަ ދައްކާލެވުނީ. މިއަދުގެ ޕްރޮގްރާމް ކުޑަކުޑަ ތަންކޮޅެއް އަވަސް މި ކޮށްލީ ވަރަށް މުހިއްމު ކަމަކާ ހުރެ. އެހެންނަމަވެސް މާދަމާގެ ޕްރޮގްރާމް އިންޝާﷲ 4 ގަޑި ބައިން 5 ގަޑި 45އަކަށް ކުރިއަށް ދާނެ. އެހެންމަ މިއަދު ރަމީޒްބެ ޕްރޮގްރާމް ނިންމާލާނީ ވަރަށް ރީތި ކުޑަކުޑަ އައިޓަމަކުން. އޭގެ ކުރީގަ ދުރާ ގާތުން ޕްރޮގްރާމްގަ ބައިވެރިވި އަދި ބެލި ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މާދަމާ ވެސް ތި ހުރިހާ ކުދިންނަށް ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނީ. އެސްއެމްއެސް ކުރަން ފަށާނީ އެކަމަކު 4 ޖަހާއިރު. އޭގެ ކުރިން އަންނަ އެސްއެމްއެސްތައް ހިނގާދާނެ ކޮންމެސް އެހެން ތާކަށް. އެހެންވެގެން. އިނގޭ؟ އެހެން އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އިނގޭ؟ މި ހިސާބުން ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި، ބާއްޖަވެރި، އަމާން އޮމާން ރައްކާތެރި ދުވަހަކަށް އެދެން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. Did you know that the Quran was revealed in the Arabic language? Arabic was the language Prophet Muhammad sallallahu alayhi wasallam spoke, and it is very important to learn Arabic so that you can read the Quran and understand the meaning of it, inshallah. We're learning the Arabic alphabet so we can read and learn Al-Quran, Al-Quran, the language of our beloved Muhammad, the last prophet sent from Allah, from Allah. It goes alif, ba, ta, tha, jim, ha, kha, dal, dhal, ra, za, sin, shin, sad, dad, ta, tha, ain, ghain, fa, qaf, kaf, lam, mim, nun, he, waw, ye. We're learning the Arabic alphabet so we can read and learn Al-Quran, Al-Quran, the language of our beloved Muhammad, the last prophet sent from Allah, from Allah. Alif is for Allah, Ba is for Bismillah, Ta is for Taqwa, and Tha for Thawab. Jim is for Jannah, Ha is for Hajj, Kha is for Khalid, and Dal for Dawood. Dhal is for Dhahab, Ra for Ramadan, Zain is for Zakat, and Sin for Salam. Salam. We're learning the Arabic alphabet so we can read and learn Al-Quran.